밤마다 그루의 아내는 코골이가 심했습니다. 그루는 항상 아내의 코고는 소리를 들으며 우리 색시가 음악회를 열었구나 하며 잠을 청했습니다. 오늘은 아내의 코고는 소리가 심했나 봅니다. 어우, 오늘은 2차 대전이 일어났는데 탱크가 몰려오네. 그루는 양손으로 귀를 막고 눈을 감았지만 불러도 오지 않는 잠을 포기하고 눈을 떠 아내를 바라봤습니다. 오늘은 잠시 깨워야겠다. 탱크도 조금 쉬어야지. 아내를 깨우려는 그루는 깜짝 놀랐습니다. 아내의 코에 커다란 방울이 달려있었거든요. 놀란 그루는 그것을 조심스럽게 손으로 쓰다듬었습니다. 그러자 콧방울은 점점 커졌습니다. 탁구공만 하던 콧방울은 순식간에 수박만해지더니 어느새 그루보다 더 커져 그루를 확 삼켜버렸습니다. 놀라 발버둥 쳤지만 콧방울은 터지지 않았습니다. 오히려 힘을 받은 듯 두둥실 공중으로 떠오르기 시작했습니다. 여보! 그루의 다급한 외침에도 아내는 새근새근 단잠에 빠져있네요. 마치 콧방울이 그루와 함께 아내의 코골이도 삼켜버린 것 같습니다. 콧방울은 어느새 밤하늘의 꼭대기에 도착했습니다. 그루는 이제 발버둥 치지 않았습니다. 오히려 떨어질까 덜덜 떨며 콧방울을 꽉 쥐고 있었습니다. 두려운 그루의 눈동자에 별처럼 많은 콧방울들이 보였습니다. 그 안에는 주렁주렁 많은 사람들이 담겨 있었습니다. 나이 지긋하신 할머니부터 공갈 젖꼭지를 물고 있는 갓난아기까지. 바람이 한번 불 때마다 방울들은 일렁일렁 별빛 가득한 파도를 만들어냈습니다. 눈부신 광경에 사람들은 공포를 잊었습니다. 서로의 반짝이는 방울들을 보며 황금 은하수 같은 영혼의 흐름을 봤습니다. 이제 방울들은 좀 더 둥실 올라가 손톱 달 끝에 옹기종기 모였습니다. 멍하고 황홀한 표정을 짓던 그루는 이제야 정신을 차렸습니다. 우리 아내 아침밥 차려줘야 하니 얼른 내려가야지. 마침 손톱달의 끝은 날카로웠고 그루는 날이 선 달 끝으로 방울을 힘껏 밀었습니다. 펑, 펑, 펑. 콧방울들이 달 끝에서 폭죽처럼 터졌습니다. 밑에서는 사람들이 별똥별인 줄 알고 소원을 빌겠죠. 부서지는 별처럼 쏟아지는 콧방울들을 타고 사람들은 각자의 집으로 돌아갑니다. 그루도 사랑하는 아내의 품으로 돌아갑니다. 꿈인가? 비몽사몽한 그루의 주머니에는 아까 손톱달의 부스러기 한 줌이 반짝.